বারে দেখো, দেখছইন নি? ইটা অইলো গি পর্দা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. 40,000 টেকা UK, middle east যেরা আছইন, ইউরোপো আছইন, আপনারা আমার লাগি is nothing. আল্লায় কুরআনো কইছইন, "কুল্লু নাফসিন যায়িকাতুল মাউত, every soul will taste of death." মানুষ সকল মরণশীল, আমরা সব একদিন মরতাম অইবো, বাট আমরা জানি না কে কুন সময় মারা যাইমু। আমরা জানইন কেউ মারা গেলে অনেক সময় গোসল করাইবার লাগি চকি তুকাই, ফালং তুকাই, কুনানো গোসল করাইতাম, কিলা করাইতাম, কিতা, কলা গাছ কাটি, কিতার গাছ কাটি। ই যে টেবিলটা আপনারারে দেখাইমু ইনশাআল্লাহ, বেড ইটা দেখাইমু, আপনারার আর কুনু চকির লাগি টেনশন লাগতো নায়, মসজিদো তো রাখবা একটা। আর ইটা করতে লাগে 15,000 টেকা। মারার বাদে এই খেলগুলার মাধ্যমে মানুষর জীবনর শেষ, মানে, ডেস্টিনি যেটা কবর কইন, হয় জান্নাত নাইলে জাহান্নাম। আমি শুরুর থাকি দেখছিলাম যেনে ইটা অনেক হেভি আছিল, খুব কষ্ট লাগতো। প্রায় চাইর জন, ছয় জন মানুষ আইয়া এইরকম একটা খেলগুলা নেওয়া লাগতো, বাদে আরবার আইনা দেওয়া লাগতো। ইটা বানাইতে দরকার এখন 25 থাকি 30,000 টেকা লাগে। যদি মডার্ন স্টাইল সুন্দর করি আরো করতা চাইন, বড় করি, হেভি করি করতা চাইন, আনাইলে 20,000 টেকা অইবো। আর নিচর যেটা দেখরা, ইটা অইলো গি গোসল করবার লাগি। আমরা জানইন কেউ মারা গেলে অনেক সময় গোসল করাইবার লাগি চকি তুকাই, ফালং তুকাই, কুনানো গোসল করাইতাম, কিলা করাইতাম, কিতা, কলা গাছ কাটি, কিতার গাছ কাটি। ই যে টেবিলটা আপনারারে দেখাইমু ইনশাআল্লাহ, বেড ইটা দেখাইমু, আপনারার আর কুনু চকির লাগি টেনশন লাগতো নায়, মসজিদো তো রাখবা একটা। আর ইটা করতে লাগে 15,000 টেকা। পর্দাও আছে, আপনারারে দেখাইমু, যাতে মশারি আনা লাগে না। কেউ কেউ দেখতাম আগে করতা কিতা, বিছনা চাদর দুইটা, তিনটা, চাইরটা বান্ধিয়া বান্ধিয়া মানে কাভার করতা। বাট ইটা ইনশাআল্লাহ আপনারারে দেখাইমু, বেশি কষ্ট লাগে না, হয়তো 1000, 2000 টেকায় আপনে আস্তা পর্দা বানাইতা পারবা। ওই দেখউক্কা, আমরা দুইওটা জিনিস দুইজন মানষে তুলা দিছি, ভার নি ইমাম সাব? না, একবারে পাতলা আছে, দুইজন মানষে অনেক জাগা লইয়া যাইতা পারবা। ও ভাই, ইনশাআল্লাহ। ও ভাই, আনি না। ও দেখা ইটা, ইটা তা হবো খান। ওকে। প্রথম ইটা, বাদে আমরা অখন দেখাইমু আপনারারে, কারণ মানুষ প্রথমে মারা যাওয়ার বাদে আমরার হিগুর দরকার নাই, প্রথমে দরকার আমরার ওটা। ইটা কিতা? ইটা অইলো গি একটা চকি, যেটার মাঝে আমরা গোসল করাই। তো আপনারারে দেখাইমু অখন কিরকম এই চকিটা বানানি অয়। বিসমিল্লাহির রহমানির রহিম। ইমাম সাহেব আমরা সহযোগিতা করবা, আর আমার লগে আমার আরক ভাই আছে, সে অইলো ভিডিও ধরে, সহযোগিতা করবা ইনশাআল্লাহ। ঠিক আছে। ওই দেখউক্কা, ইগু অইলো গি আর কুনু দিনে রশি দি টাঙ্গানি লাগতো, গাছর মাঝে খুঁটি বান্ধা লাগতো, এরকম লাগতো না। ইনশাআল্লাহ। ওই দেখউক্কা, ইটা অইলো গি পর্দা, বারে দেখউক্কা, দেখছইন নি? ইটা অইলো গি পর্দা, তো পর্দার ইবায় রাস্তা একটা আছে ঢুকার লাগিয়া। এখন আপনারা দেখতা পাররা, কুনু কেউ আর বার থাকি দেখার মতো কুনু ক্ষমতা নাই। অখন আপনে আরাম সাথে দুইজন অউক আর চাইরজন মানুষে, মহিলা অইলে মহিলার লাশ, পুরুষ অইলে পুরুষর লাশ, ওই দেখউক্কা পানি দেওয়ার লগে লগে আপনারা হয়তো দেখতা পাররা, ওই দেখউক্কা স্পেস আছে, পানি দেওয়া, আগে যেন আমরা কলা গাছ দিতা, কেনে যাতে পানিটা নিচে দি যাইতো গি করি চকির। একবারে হাইট দেখউক্কা আপনারা, একবারে কোমর সমান পর্যন্ত আপনার হাইট থাকতো, বেশি হাইট উঁচু অইতো না। তো অখানো থইয়া আপনে এবলা স্টার্ট করিলে আপনে গোসল করানি। ইগু অইলো গিয়া, দুবায় আমি চাই রাইটে দি, মুর্দা অকলর লাগি পড়বো লেফটে দি, ওই দেখউক্কা, ইগু, দেখছইন নি? আমরা তুলা দিলাম, তুলা দিলে ইটা খুলে অই গেল। সো, এই তুলা দেওয়ার বাদে আপনে মাসে তুলা দিয়া কয়বরো যাইতা পারবা। কুনু টেনশন নাই, ডালা কিন্তু মাটি মুখায় লামের না, চিন্তা করা নি। ইগু আপনে তুলিয়া হরাইলউক্কা। সো, আমরা আলাদা লাগাই নাই। ইগু যেন আরবি লেখা অইতে অইবো, ইটা কুনু ইম্পর্টেন্ট নায়। জাস্ট একটা স্মল একটা, মানে একটা বড় কাপড় দিয়া দেখানির লাগি, দেখানির। কাভার করার লাগিয়া, আপনারারে দেখাইবার লাগিয়া, আপনারা ইটা আমি আনছি সুন্দর লাগিয়া। মানে ইগু আরবি লেখা অইতে অইবো, পাওর নিচে দি অইতে অইবো, এরকমর কুছ নিচে দি যাওয়া তো ঠিক নায়। এখানে মানে অইলো গিয়া মহিলার যদি লাশ অয়, সুন্দর। বিশেষ করি মহিলার লাশগুলা ঘুরিয়ে নেওয়ার লাগি কওয়া অইছে। আচ্ছা। তো বিশেষ করি বড় চাদর দিয়া, বড় চাদর দিয়া। চতুর্দিক যেলা ভরিয়া পড়ে, জি। একজন লাশ দেখা না যায়। জি। এটার লাগি। এটা লাগি, এটা কাভার। অখন ইটা তো আমরা করলাম, দেখাই দেই আপনারে। ওই যে আমরা কাভার থই, জি। ইগু কিতা, যে ইগু মাটি মুখায় ওই দেখউক্কা লাশর উপরে গিয়া পড়ি গেছে। ও লাশর উপরে পড়তো না করিয়া, আপনারারে আমরা দেখাই। লাশর উপরে পড়তো না করিয়া, ও গিয়া আমরা প্ল্যান করি ওটা দেওয়া অইছে। কাভার। হ্যাঁ, কাভার। এই কাভার থাকলে আর লাশর উপরে পড়লো না। পাওর নিচে, স্পেশালি আরবি লেখা থাকলে ট্রাই করবা পাওর আঁটুর নিচে দিয়া যাইতো না। দরকার নাই এটা। আর আরবি লেখা এখানো এই মুর্দা অকলর লাগি কুনু উপকার আইতো নায়। ইমাম সাব, কুনু উপকার আইতো নায় আরবি লেখা থাকলে, এটা মুর্দা অকলর লাগি। বিশেষ করি দেওয়া, আমি মনে করি মনে হয় ঠিক অইতো নায়। ঠিক অইতো। আচ্ছা, আমরা আরেকটা যেটা কইছি, আমরা বড় কাভার যেটা অইলো গি তেরফাল যেটা আর কি, এই তেরফালটা অইলো গি আপনার যে সময় মেঘ অয়, কয়বরর লাগিয়া, মানে কয়বরর ভিতরে পানি পড়ি যাইবো, এর লাগি আমরা তেরফাল দিলাম। চাইরটা কুদাল, এর বাদে দুইটা বেলচা, এর বাদে খন্তি নানি, এক দুখান খন্তি, দুইটা দা। তো ইগুন দেওয়া কিতা লাগি অইলো গি, তেমন দরকার দা ও কারণে অইলো গি, ইদিনকু মানুষ মারা গেছে, অখন দৌড়াদৌড়ি করতা নি, দা কুনান থাকি আনতা না আনতা, তে আপনে দুইটা দা রাখিলা রেডি, বাঁশ কাটবার লাগিয়া, এর বাদে ছাচ জো করবার লাগি, বানাইবার লাগি। এর বাদে চাইরটা কুদাল রাখলা যাতে কয়বর কুদবার লাগিয়া। আর কিতা কইলাম? খন্তি। খন্তি দুইটা রাখলা যাতে কবরে সুন্দর করি মানে বানাইবার লাগিয়া। আর কিতা লাগে আমরা? শাবল দুইটা যাতে মাটি কুইকলি দিবার লাগিয়া। আর কিছু লাগে নি আমরা? আর তো কিছু নাই। সো আপনে এরকম একটা set, complete set যদি আপনে আপনার লোকাল মসজিদো দেইন, দরকার কত কইলাম, 20,000 টেকা আর 15,000 টেকা, 35,000 টেকা, আরো সকলতায় খরচ অয় 5,000 টেকা, 40,000 টেকা। 40,000 টেকা UK, middle east যেরা আছইন, ইউরোপো আছইন, আপনার আমার লাগি is nothing. So আমরা এটা দিলে অইলো গি কিয়ামত পর্যন্ত আমরার লাগি সাদাকাতুল জারিয়া হিসাবে আমরার আমলো যাইবো। দেখো, আপনে আমি অনেক মানুষ মারা গেছি, কিন্তু আমরার এই জিনিসটা ইউজ অর আমার এলাকার মানুষর লাগি। মনো রাখইন জানু, আপনার এই জিনিসটা ইউজ অইবো কুন মানুষর লাগি? যে মানুষর হক আপনার উপরে, আমার উপরে আছে। কারণ আপনে আমি জানি একজন মুসলমানর উপরে আরেক মুসলমানর যে রাইট আছে, নেইবার অকলর যে রাইট আছে, আপনে মারা যাওয়ার বাদেও আপনে আপনার দেওয়ার কারণে এই রাইটটা কন্টিনিউ অর, সে সওয়াব আপনে আমি পাইমু ইনশাআল্লাহ। যত মানষে শেয়ার করবা, হোয়াটসঅ্যাপ গ্রুপো করউক্কা আর ফেসবুকো করউক্কা, প্রত্যেকরে আল্লায় জাযা দেউক্কা। আপনার আমার একজনর দেখার কারণে যদি কুনু মানুষে ফায়দা পায়, আপনে আমি ইটার সওয়াব পাইমু। সো ইটা শেয়ার করতে কুনু পয়সা খরচ অয় না। So please share করবা। জাযাকাল্লাহ খাইরান ইমাম সাব, আপনে দোয়া করবা ইনশাআল্লাহ। ইনশাআল্লাহ। সো জাযাকাল্লাহ খাইরান সকলরে, আমরার পক্ষ থাকিয়া, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।